ގެލަރީ ލޮކްކޮށްލާނެ ގޮތް، ބޭނުން ފޯލްޑާއެއް ލޮކްކޮށްލާނެ ގޮތުގެ ވީޑިއޯއެއް މިއަދު ކިޔާލަދޭން މިއުޅެނީ. ހިނގާ ސެޓިން ހަދާގޮތް ބަލާލަމާ. ގެލަރީ ހުޅުވާލުމަށްފަހު، ގެލަރީގެ ސެޓިންއަށް ފިތާލަންވީ. ސެޓިންއަށް ފިތާލުމަށްފަހު ތަންކޮޅެއް ތިރިއަށް ސްކްރޯލް ކޮށްލާއިރު މި އިންނަނީ އެބައުޓް ގެލަރީ. އެބައުޓް ގެލަރީއަށް ފިތާލަނީ. ގެލަރީގެ ދަށުން އިންނާނެ ވާޝަން ނަމްބަރ. ވާޝަން ނަމްބަރ ކްލިކް ކޮށްލަންވީ. މި މެސެޖް ޕޮޕްއަޕް ވަންދެން. Gallery labs is enabled. މި މެސެޖް ޕޮޕްއަޕް ވުމުން ގެލަރީ އެއްކޮށް ކްލޯޒް ކޮށްލަން. އެއަށްފަހު އަލުން އަނެއްކާ ސެޓިންއަށް ވަންނަންވީ. ސެޓިންއަށް ވަދެފަ އަނެއްކާ ތިރިއަށް ސްކްރޯލް ކޮށްލާއިރު މިފަހަރު އިންނާނެ ގެލަރީ ލެބް ހުޅުވިފަ. ލެބްގެ ދަށުން އިންނާނެ އަލްބަމް އެންޓްރީ ލޮކް. މީތި އެނޭބަލް ކޮށްލަން. އަނެއްކާ އެއްކޮށް ކްލޯޒް ކޮށްލަން. އަލުން އަނެއްކާ ފޮޓޯ ގެލަރީއަށް ވަންނަންވީ. ވަދެ ލޮކްކޮށްލަން ބޭނުންވާ ފޯލްޑާއަކަށް މިފަހަރު ކްލިކް ކޮށްލަންވީ. ކްލިކް ކޮށްލުމަށްފަހު ތިރީގަ މިއިން ތްރީ ޑޮޓްސްއަށް އެގެއިން ކްލިކް ކޮށްލަންވީ. ކްލިކް ކޮށްލީމަ ފެންނާނެ ލޮކް އަލްބަމް. ލޮކް އަލްބަމަށް ކްލިކް ކޮށްލަންވީ. ކްލިކް ކޮށްލީމަ އެހިސާބުން މިހާރު އޭނދީ ފޯލްޑާ ލޮކްވެފަ. މިހާރު ލޮކްވެފަ އިންތަން މީނދި ފެންނަން. ދެން ފިންގާ ޕްރިންޓް ޖަހައިގެން އެ ފޯލްޑާއަށް ވަދެވޭނެ. އަންއޮތޮރައިޒްޑް މީހަކަށް ފޯނު ހުޅުވާފަ އޮތަސް ބޭނުންހާ ފޯލްޑާއަކަށް ނުއެއް ވަދެވޭނެ. ފޯލްޑާ ހުޅުވާލަން ބޭނުންނަމަ ކްލިކް ކޮށްލާނީ. ކޮށްލީމަ ފިންގާ ޕްރިންޓް ޖަހަން ބުނާނެ. ފިންގާ ޕްރިންޓް ޖަހާލީމަ ފޯލްޑާއަށް އެކްސެސް ވެވޭނެ. ފޯނާ ގުޅުންހުރި މިކަހަލަ މުހިންމު މައުލޫމާތުތައް ބޭނުންނަމަ އަޅުގަނޑުމެން ފޮލޯ ކޮށްލަދެއްވުން އެދެން. އަދި މި ވީޑިއޯ ލައިކެއް ދެއްވުމަށް ފަހު ޝެއާ ކޮށްލަދެއްވުން ވެސް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.